ފައްޓަވާ ދަތުރުފުޅުގެ ކަވަރޭޖް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދެނީ. ގޮތުން އެމަނިކުފާނު މިހާރު މިވަނީ ޝަވިޔަނި ފީވަކަށް ވަޑައިގެންފަ. އެމަނިކުފާނު ފީވަކުން މަރުޙަބާ ދެންނެވުމުގެ ކަންތައް މިހާރު ކުރިއަށް މިދަނީ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅަކީ ޝަވިޔަނި އަތޮޅުގެ އެކި ރަށްތަކަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅެއް ގޮތުން ޖުމްލަ 14 ރަށަކަށް އެމަނިކުފާނު ވަޑައިގަންނަވާނެ. މިއަދު ހަތަރު ރަށަކަށް ވަޑައިގެންނެވުމަށް ހަމަޖެހިފަވާއިރުގަ، އެމަނިކުފާނުގެ ދަތުރުފުޅުގަ ފުރަތަމަ މިއަދު ވަޑައިގެންނެވީ ޝަވިޔަނި ފޭދުއަށްކަން ފާހަގަކޮށްލެވޭ. ފަހުގަ މިހާރު ފީވަކަށް ވަޑައިގެންނެވި ދެވަނަ މަންޒިލެއްގެ ގޮތުގަ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ މިއަދު އިތުރަށް ވަޑައިގެންނެވުމަށް ހަމަޖެހިފަވާ ރަށްތަކުގެ ތެރޭގަ ފޯކައިދޫއާ ކޮމަންޑޫ ވެސް ހިމެނޭ. ރައީސްގެ މި ދަތުރުފުޅުގަ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ އަދި ރަށުގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ މުއައްސަސާތަކުގެ އިސްވެރިންނާ ވެސް ބައްދަލު ކުރައްވަމުން ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. ރައީސްގެ މި ދަތުރުފުޅުގަ ރައްޔިތުން މި ސަރުކާރުން ކުރިއަށް ގެންދާ ބައެއް މަޝްރޫއުތަކުގެ ފެށުމުގެ ރަސްމިއްޔާތު ވެސް އޮންނަ ކަމަށް ފާހަގަކޮށްލެވޭ. މިހާ ހިސާބުން ރައީސަށް ޝަވިޔަނި ފީވަކުން މަރުޙަބާ ދެންނެވުމުގެ ކަންތައްތަކާ ގުޅޭ އިތުރު މައުލޫމާތެއް ގެނެސްދިނުމަށްޓަކާ ވަފީގާ ހަވާލުކޮށްލާނަން. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ޝަވިޔަނި އަތޮޅަށް ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން މިހާރު އެމަނިކުފާނު މިވަނީ ޝަވިޔަނި ފީވަކަށް ވަޑައިގެންފަ. ރައީސުލްޖުމްހޫރިއްޔާ ފީވަކަށް ވަޑައިގަތުމާއެކީގަ މިރަށުން އަޅުމެންނަށް މި ފެންނަނީ ހޫނު މަރުޙަބާއެއް ދަންނަމުން ގެންދަވާ މަންޒަރު. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ ޝަވިޔަނި އަތޮޅަށް މި ކުރައްވާ ދަތުރުފުޅުގަ 14 ރަށަކަށް ވަޑައިގަތުމަށް ހަމަޖެހިފައިވާއިރުގަ، މި ރަށަށް އައުމުގެ ކުރިން އެމަނިކުފާނު ވަނީ ޝަވިޔަނި ފޭދުއަށް ވަޑައިގެންފަ. އެރަށަށް ވަޑައިގެން އެރަށުގެ މި ސަރުކާރުން ކުރިއަށް ގެންދިއުމަށް ނިންމާފައިވާ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވަޑައިގެންފަ އެބަވޭ. އަދި މީގެ އިތުރަށް ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ މި ބޭއްވި ބައްދަލުކުރެވުމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ރަށުގެ ތަރައްގީއަށް ކުރަން ނިންމާފައިވާ މުހިއްމު މަސައްކަތްތަކުގެ މައުލޫމާތު ހިއްސާކުރައްވާފަ. ހާއްސަ ގޮތެއްގަ މި އެރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރުމަށް މި ބޭއްވި ބައްދަލުވުމުގަ މި ރަށުގެ ތަރައްގީއަށް ކުރުމަށް ނިންމާފައިވާ ދެ މަޝްރޫއެއް ކޮންޓްރެކްޓަރާ ހަވާލުކޮށްފަ އެބަވޭ. އާދެ، އެބަދިއުމުގެ ކުރިން ހަމަ ފާހަގަކޮށްލާނަން ޝަވިޔަނި ފީވަކަށް ބަލާލާއިރުގަ މިރަށުގަ މި ރަޖިސްޓްރީވެފައިވާ އާބާދީ މި އުޅެނީ 1205ގަ. އެހެންނަމަވެސް ރަށުގަ މީހުން ދިރިއުޅެމުން މިދަނީ 600 މީހުން ދިރިއުޅެމުން އެބަދޭ. މިރަށުގަ އާއްމުކޮށް އާމްދަނީ ހޯދުމަށްޓަކާ ކުރާ މަސައްކަތްތަކަށް ބަލާލާއިރުގަ ދަނޑުވެރިކަމަށް، މި ދަނޑުވެރިކަން ކުރަމުން އެބަދޭ. އަދި ހަމަ މި އެކީގަ މި ފާހަގަކޮށްލަންޖެހޭ ދަނޑުވެރިކަމަށް މަޝްހޫރު ރަށަކަށް ވުމާއެކީގަ މި ރަށުގެ ރައްޔިތުން ވަރަށް ބޮޑަށް އެކަން ކުރިއެރުވުމަށްޓަކާ ބޭނުންވާކަން. އާދެ، ފާހަގަކޮށްލަންޖެހޭ ރައީސްގެ މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ޝަވިޔަނި ފޭދުއަށް މި ވަޑައިގެން ބޭއްވި ބައްދަލުކުރެވުމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ރަށުގަ އެންމެ އިސްކަމެއް ދެއްވައިގެން ކުރަން ނިންމާފައިވާ މަސައްކަތްތަކުގެ މައުލޫމާތުތައް ހިއްސާކުރައްވާފަ. އެގޮތުން ބަލާލާއިރުގަ ރަށުގެ ސްކޫލްގެ މަޝްރޫއު ހުއްޓިފަ އޮތުމާއެކީގަ އެ މަސައްކަތް ވީހާވެސް އަވަހަށް ކުރިއަށް ގެންދެވޭނެ ގޮތް ހައްދަވާ ދެއްވުމަށް މި ރަށުގެ ރައްޔިތުން އެދެމުންދާތީ އެކަން ކޮށްދެއްވާނެކަން ރައީސް ފާހަގަކުރެއްވި. އެގޮތުން މިހާރު އެރަށުގަ މިހުރި ސްކޫލްގަ މިހުރި ކްލާސްރޫމް އަދި މަލްޓިޕާޕަސް ހޯލްގެ މަސައްކަތް ހުއްޓިފަ ހުންނަތާ އަހަރުތަކެއް މިވަނީ ވެފަ. 2 އަހަރެއްހާ ދުވަސް މި މަސައްކަތް ކުރިއަށް ނުގެންގޮސް ހުއްޓިފަ އޮންނައިރުގަ އަލުން އެ މަސައްކަތް ފެށުމަށްޓަކާ ވާންޖެހޭ ތައްޔާރީތައް ވަމުންދާކަން ރައީސް ފާހަގަކުރެއްވި. އަދި ކުރިއަށް އޮތްތަނުގަ އެ މަސައްކަތް ވަރަށް ބާރު ސްޕީޑުގަ ކުރިއަށް ގެންދަވާނެކަން އެމަނިކުފާނު ފާހަގަކުރައްވާފަ ވޭ. އާދެ، ޝަވިޔަނި ފީވަކަށް ބަލާލާއިރުގަ މިރަށުގަވެސް މުހިއްމު މަޝްރޫއުތަކެއް ކުރިއަށް ގެންދިއުމަށްޓަކާ ސަރުކާރުން ނިންމަވާފަ އެބަވޭ. އޭގެ ތެރޭގަ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރު ތަރައްގީ ކުރުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތު ނުވަތަ އެ މަސައްކަތް ކުރުމަށްޓަކާ އެ އަމަލީ މަސައްކަތް ފެށުމުގެ ގޮތުން ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުގައި ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވަޑައިގަންނަވާނެ. މީގެ އިތުރުން ފާހަގަކޮށްލަންޖެހޭ ހަމަ މިއާއެކީގަ މިރަށުގަ ސަރުކާރުން ތަރައްގީ ކުރުމަށް ހަމަޖެހިފައިވާ ޕޮލިސް ޕޯސްޓް ތަރައްގީ ކުރުމަށްޓަކާ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ވެސް މިރަށުގަ އޮންނާނެ. އަދި ހަމަ މިއާއެކީގަ ސްކޫލް ކްލާސްރޫމް ތަރައްގީ ކުރުމަށްޓަކާ މި ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުތައް ވެސް މި ބޭއްވުމަށް ނިންމާފަ އެބަވޭ. މި ރަސްމިއްޔާތުގަ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ބައިވެރިވަޑައިގަންނަވާނެ. އަދި ފާހަގަކޮށްލަންޖެހޭ ރައީސްގެ މި ދަތުރުފުޅުތަކުގަ އެކި ދާއިރާތަކަށް މުހިއްމު އިސްކަމެއް ދެއްވައިގެން މި މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށް ނިންމާފަ މިވަނީ. މިހާރު ކުރިއަށްދާ މަސައްކަތްތަކުގެ އިތުރަށް މި ހުއްޓިފަ ހުރި މަސައްކަތްތައް ފެށުމަށްޓަކާ ކޮންޓްރެކްޓަރުންނާ ހަވާލުކޮށް، އެ މަސައްކަތްތައް ބާރު ދުވެލީގަ ކުރިއަށް ގެންދިއުމަށް މަސައްކަތް ކުރަމުންދާކަން ރައީސް އަންނަނީ ތަކުރާރުކޮށް ފާހަގަކުރަމުން. އެގޮތުން ސިއްހީ ދާއިރާ އަދި ތައުލީމީ ދާއިރާގެ މަޝްރޫއުތައް ފާހަގަކޮށްލެވޭ. ސިއްހީ ދާއިރާ ބަލާލާއިރުގަ ރަށްރަށުގަ މި ހުރި ސިއްހީ މަރުކަޒުތައް އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތްތައް ކުރިއަށް އެބަ ދޭ. އެގޮތުން ޝަވިޔަން އަތޮޅުގަވެސް ރަށްތަކުގަ މި ހުރި މި ސިއްހީ މަރުކަޒުތައް އަޕްގްރޭޑް ކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް ކުރަމުން ގެންދަވާކަން ރައީސް ފާހަގަކުރެއްވި. އޭގެ ތެރޭގަ ފާހަގަކޮށްލަން ޖެހޭ ހަމަ މިއާއެކީގަ މިގޮތަށް ސިއްހީ މަރުކަޒުތައް އަޕްގްރޭޑް ކުރާ އިރުގަވެސް ފާހަގަކޮށްލަން ޖެހެނީ ހިދުމަތްތައް ދޭ ގަޑި، ވަގުތު އިތުރުކުރުމުގެ އިތުރަށް އިތުރު ހިދުމަތްތައް ފޯރުކޮށްދިނުމަށްޓަކާ ކުރެވޭ މަސައްކަތްތައް. މިގޮތުން އެނދުތައް އިތުރުކުރުމާ އަދި ހަމަ މިއާއެކީގަ ކޮންސަލްޓޭޝަން ރޫމް ތަރައްގީ ކުރުމާ ބޭނުންވާ އެހެނިހެން ވަސީލަތްތައް ހަމަކޮށް، އެ ހިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާ މުވައްޒަފުން އިތުރުކޮށްގެން ވީހާވެސް ރަނގަޅަކަށް ސިއްހީ ހިދުމަތް ފޯރުކޮށްދޭން ދިނުމަށް ނިންމާފަ އެބަވޭ. މިގޮތުން މިއަތޮޅުގަވެސް ބައެއް ރަށްރަށުގަ ހަމަ ސިއްހީ މަރުކަޒު ތަރައްގީ ކުރުމަށްޓަކާ ދެ ފަންގިފިލާގެ އިމާރާތް ތަރައްގީކޮށް، އެތަނުގަ ހިދުމަތް ފުޅާކުރުމަށްޓަކާ ނިންމާފައިވާކަން ރައީސް އަންނަނީ ފާހަގަކުރަމުން. އަދި މީގެ އިތުރުން ތައުލީމީ ދާއިރާ ބަލާލާއިރުގަ، ތައުލީމީ ދާއިރާގަވެސް ސްކޫލްތަކުގަ މިއަތޮޅުގަވެސް ވަރަށް ގިނަ ރަށްރަށުގަ ސްކޫލް މި ޕްރޮޖެކްޓްތައް ހުއްޓިފަ ހުރުމާއެކީގަ އެ މަޝްރޫއުތައް އަވަހަށް ފަށާ ކުރިއަށް ގެންދިއުމަށްޓަކާ އިތުރު ކޮންޓްރެކްޓަރުންނާ ހަވާލު ކުރުމަށް ނިންމާ އެ މަސައްކަތްތައް ކުރިއަށްދާނެ ގޮތުގެ މައުލޫމާތުތައް ހިއްސާ ކުރައްވާ. އެގޮތުން ބައެއް ކްލާސްރޫމްތައް ހުއްޓިފަ ހުރުމާ އަދި އެ ކްލާސްރޫމްތައް މަސައްކަތުގެ އިތުރަށް އިތުރު ކްލާސްރޫމްތައް ވެސް ތަރައްގީ ކުރުމަށްޓަކާ މަސައްކަތްތައް ކުރަމުން ގެންދަވާކަން ރައީސް ފާހަގަކުރަމުން ގެންދަވާ. މީގެ އިތުރަށް ސްކޫލްތަކަށް މި ބޭނުންވާ މަލްޓިޕާޕަސް ހޯލް އިމާރާތް ތަރައްގީ ކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތްތައް ރަށްރަށުގަ ސްކޫލްތަކަށް ބޭނުންވާ ހޯލްތައް ތަރައްގީ ކުރުމަށްޓަކާ މަސައްކަތްތައް ކުރަމުން އަންނައިރުގަ މިހާރު ގިނަ ސްކޫލްތަކުގަ ހޯލެއް އޮތްކަމުގަ ވީނަމަވެސް، އެ ހޯލްގަ މައިގަނޑު ގޮތެއްގަ މި ޕާޓިޝަން ޖަހައިގެން ކްލާސްރޫމްތައް ހިނގަމުން ދާކަން ފާހަގަކޮށްލެވޭ. އެހެންކަމަށް ވުމާއެކީގަ ސްކޫލްގަ މި ކުރިއަށް ގެންދާ ހަރަކާތްތައް ކުރިއަށް ގެންދިއުމަށާ އަދި ހަމަ މިއާއެކީގަ މި އިތުރު ހަރަކާތްތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ ސްކޫލްގަ ހޯލެއް އޮތުމަކީ މުހިއްމު ކަމަކަށް ވުމާއެކީގަ މަލްޓިޕާޕަސް ހޯލްތައް މި ތަރައްގީ ކުރުމުގެ މަސައްކަތްތައް ވެސް ސަރުކާރުން ކުރިއަށް އެބަ ގެންދަވާ. ކްލާސްރޫމްތައް އޭސީ ކުރުމުގެ މަޝްރޫއު ކުރިއަށް ގެންދަވާ އިރުގަ ދެވަނަ ފިޔަވަހީގެ ގޮތުން ހޯލްތަކުގަ އޭސީ ހަރުކުރުމުގެ މަޝްރޫއުތައް ވެސް ކުރިއަށް ގެންދާކަން ފާހަގަކޮށްލެވޭ. އާދެ، އަޅުމެންނަށް ތިބޭފުޅުންނާ ހަމައަށް އަޅުމެން ގެނެސްދެމުން މި ދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ޝަވިޔަނި އަތޮޅަށް މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގަ ޝަވިޔަނި ފީވަކަށް ވަޑައިގަތުން، ފީވަކަށް ވަޑައިގަތުމާ އެކީގަ އެމަނިކުފާނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވާފައިވާކަން ފާހަގަކޮށްލެވޭ. އަދި ހަމަ މިއާއެކީގަ މިރަށުގަ ކުރިއަށް ގެންދާ މަޝްރޫއުތަކެއް އެބަހުރި. އެހެންކަމަށް ވުމާއެކީގަ އެ މަޝްރޫއުތައް ގެނެސްދިނުމަށްޓަކާ އަޅުމެން ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ބައްދަލުކޮށްލާނެ ވާހަކަ ދަންނަވާލަމުން މިހާ ހިސާބުން ސްޓޫޑިއޯއާ ހަވާލުކޮށްލާނަން. އާދެ، ޝުކުރިއްޔާ. ދެންމެ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ޝަވިޔަނި އަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އެ އަތޮޅުގެ ފީވަކަށް ވަޑައިގެންނެވުމުން އެ ރަށުން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމުގެ ކަންތައްތައް ކުރިއަށްދިޔަ މަންޒަރު. ރައީސަށް އެ ރަށުން ހޫނު މަރުޙަބާ ދަންނަވާފައިވާއިރުގަ ކުރިއަށް ދެން އޮތީ ފީވަކުގަ އަލަށް އިމާރާތްކުރާ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތާ ފީވަކުގަ އަލަށް އިމާރާތްކުރާ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. އަޅުގަނޑު ކުރިންވެސް ދެންނެވިހެން މި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ތަފާތު އެކި މަޝްރޫއުތަކުގެ މި ފެށުމުގެ ރަސްމިއްޔާތުގައި އެމަނިކުފާނު ބައިވެރިވެވަޑައިގަންނަވާ. ޚާއްޞަކޮށް މި ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރތަކެއް ފާހަގަކޮށްލެވޭ މަޝްރޫއުތަކެއް. އެގޮތުން ރާއްޖޭގެ އެކި ރަށްރަށުގަ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރތައް އެޅުމަށްޓަކާ މިހާރު މަސައްކަތްތައް ފަށާފައިވާއިރުގަ މި އެ ރަށެއްގެ ރައްޔިތުންގެ ސިއްހަތަށް، ރަނގަޅު ސިއްހަތެއްގަ ތިބުމަށްޓަކާ ވަރަށް މުހިއްމު މަޝްރޫއަކަށް ވެގެން ދާނެ. ތަފާތު އެކި ކުޅިވަރުގެ ވަސީލަތްތައް ގާއިމް ކުރުމަށް ވެސް ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ މި ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުތައް ވެގެން ދާނެ. ކުރިއަށް އޮތް ތަނުގަ ރާއްޖޭގެ އެކި ރަށްރަށުގަ ކުޅިވަރުގެ އިތުރު ވަސީލަތްތައް ވެސް ގާއިމް ކުރުމަށް ސަރުކާރުން ވަނީ ނިންމަވާފަ. ފުލުހުންގެ މަރުކަޒުތަކަށް ބަލާއިރުގަ ދިވެހި ފުލުހުންގެ ޚިދުމަތް ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ މިއަހަރު ނިމުމުގެ ކުރިން ގާއިމް ކުރުމަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ ވަރަށް މުހިއްމު ތަޞައްވުރެއްކަން ފާހަގަކޮށްލެވޭ. އެހެންކަމުން އެ ތަޞައްވުރާ އެއްގޮތަށް ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ މިހާރު ފުލުހުންގެ ޚިދުމަތް ގާއިމްކުރުމުގެ މަސައްކަތް ދާޚިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވުޒާރާއިން އަންނަނީ ކުރައްވަމުން. އެގޮތުން މި އަހަރު ނިމުމުގެ ކުރިން އެ ވައުދު ފުއްދެވޭނެ ކަމުގެ ޔަގީންކަން އެބައޮތް ކަމަށް އެ ވުޒާރާއިން ވެސް ވަނީ ވިދާޅުވެފަ. އަދި މި މަސައްކަތުގެ ދަށުން ފުލުހުންގެ މަރުކަޒުތައް މި އެޅުމަށްޓަކާ މިހާރު މަސައްކަތްތައް ކުރިއަށް މި ގެންދަނީ. އެގޮތުން ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ވެސް ފުލުހުންގެ މަރުކަޒުތައް އެޅުމަށް މި ހަވާލު ކުރެވި އެ މަސައްކަތްތަކުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުތައް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން މި ކުރިއަށް މި ގެންދަވަނީ. މާފުކުރައްވާ. ރައީސްގެ މި ދަތުރުފުޅުގަ މި ފުލުހުންގެ މަރުކަޒުތަކުގެ ބިންގާ އަޅުއްވާދެއްވާ އިރުގަ މި ފުލުހުންގެ މަރުކަޒުތަކަކީ މިހާރު ބައެއް ރަށްރަށުގަ ފުލުހުންގެ މަރުކަޒުތައް ހުރި ނަމަވެސް، އެ ތަންތަނުގަ ޖާގައިގެ ގޮތުން ދަތިކަން ފުލުހުންގެ އެ ޚިދުމަތް ދޭން ތިބޭ ފަރާތްތަކުން ވަރަށް ބޮޑަށް ފާހަގަކުރޭ. އަދި މީގެ އިތުރުން ހަމަ މި އިމާރާތްތަކަކީ ބާވެފަ ހުރި އިމާރާތްތަކެއް ކަމުން އެ ޚިދުމަތް ދިނުމުގަ ދަތިތަކާ ދިމާވާ ކަމަށާ އަދި އެ ތަނުގަ ޚިދުމަތް ދޭން ތިބޭ ފުލުހުންނަށް ވެސް ދަތިތައް ދިމާވާ ކަމަށް އެ ޚިދުމަތް ދޭ ފަރާތްތަކުން ވަރަށް ބޮޑަށް ފާހަގަކުރައްވާ. އެހެންކަމުން އެ ކަންތައްތަކަށް ހައްލު ހޯދަދިނުމުގެ ގޮތުން ފުލުހުންގެ މަރުކަޒުތައް ހުރިހާ ރަށެއްގަ ވެސް ޤާއިމް ކުރުމަށްޓަކާ ސަރުކާރުން މިވަނީ މަސައްކަތްތައް ފައްޓަވާފަ. މި ދެ މަޝްރޫޢުގެ އިތުރުން ވެސް ހަމަ ރަށްރަށުގަ ތަފާތު އެކި މަޝްރޫޢުތައް ސަރުކާރުން ކުރިއަށް ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން ހަމަ އަޅުގަނޑު ކުރިން ދެންނެވި ގޮތަށް މި މަގުހެދުމުގެ މަޝްރޫޢުތަކާ އޭޓީއެމް ބެހެއްޓުމާ އަދި މީގެ އިތުރުން މި ރަށުގެ އުމްރާނީ ތަރައްގީއަށް ބޭނުންވާ ތަފާތު އެހެނިހެން މަޝްރޫޢުތައް ވެސް ހިމެނޭ. އޭޓީއެމް ބެހެއްޓުމުގެ މަޝްރޫޢުތަކުގެ ވާހަކަތައް ދައްކާއިރުގަ މިއަހަރު ނިމުމުގެ ކުރިން މި ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ އޭޓީއެމް ބެހެއްޓުމަކީ ވެސް މި ސަރުކާރުގެ ވަރަށް މުހިއްމު ތަޞައްވުރެއްކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން މިހާތަނަށް ރާއްޖޭގެ ގިނަ ރަށްރަށުގަ މިވަނީ އޭޓީއެމްގެ ޚިދުމަތް ފައްޓަވާފަ. ކުރިއަށް އޮތް ދުވަސްތަކުގަ ރާއްޖޭގެ މި އަންނަ މަހުގެ ތެރޭގަ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ވެސް މި ޚިދުމަތް ޤާއިމްކުރެވިގެން ދާނެ ކަމަށް މިހާރު ބީއެމްއެލުން ވެސް އަދި ސަރުކާރުން ވެސް ފާހަގަކުރައްވާ. އެއާއެކުގަ އަންނަ އަހަރު ޑޮލަރު އޭޓީއެމްތައް ބެހެއްޓުމުގެ މަސައްކަތްތައް ކުރިއަށް ގެންދަވާނެ ކަމަށް ރައީސް ވަނީ ވިދާޅުވެފަ. އެގޮތުން އަންނަ އަހަރުގެ ފުރަތަމަ ކުއާޓަރުގެ ތެރޭގަ އޭޓީއެމްތައް ބެހެއްޓުމަށް ހަމަޖެހިފަ ނުވަތަ ޑޮލަރު އޭޓީއެމްތައް ބެހެއްޓުމަށް ހަމަޖެހިފަ މި ވަނީ ފަތުރުވެރިކަމުގެ ދާއިރާގަ ކުރިއަރާފަވާ ރަށްތައް. އެ ރާއްޖޭގެ މިހާރު ގިނަ ރަށްތަކަކީ ރަށު ފަތުރުވެރިކަމުގެ ދާއިރާގަ ހަމަ ކުރިއަރަމުން އަންނަ ރަށްތަކަށް ވާތީވެ، އެ ރަށްތަކުގަ ޑޮލަރު ޖަމާކުރުމާ ނެގުމުގެ މި ޚިދުމަތް ނުލިބުމުގެ ސަބަބުން ދަތިތައް ދިމާވާކަން އެ ދާއިރާގަ އެ ރަށްތަކުގަ މި ޚިދުމަތްތައް ދޭން ތިބޭ ފަރާތްތަކަށް، މިސާލަކަށް ގެސްޓް ހައުސްތައް މި ހުޅުވާ ފަރާތްތަކަށް އަދި މީގެ އިތުރުން މި ވޯޓަރ ސްޕޯޓްސް ފަދަ ތަފާތު އެކި ޚިދުމަތްތައް ދޭ ފަރާތްތައް ވެސް އެބަތިބި. އަދި މިފަދަ މި އޭޓީއެމްތައް ހުޅުވިގެން ދިޔުމުން ފަތުރުވެރިންނަށް ޚިދުމަތްތައް ދެމުން އަންނަ އެހެން ފަރާތްތަކަށް ވެސް ކުދި ވިޔަފާރިތަކަށް ވެސް ވަރަށް ބޮޑު ލުއިތަކެއް އަދި ފަސޭހަތަކެއް ވެގެން ދާނެ ކަމަށް ސަރުކާރުން ފާހަގަކުރައްވާ. ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންނާ ގާތުން މަސައްކަތް ކުރެއްވުމަށްޓަކާ، ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުމަށްޓަކާ މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގަ މިއަދުގެ ދެވަނަ މަންޒިލެއްގެ ގޮތުގަ ފީވަކަށް ވަޑައިގެންފަ ވާއިރުގަ، އެމަނިކުފާނު ފީވަކުގެ ރައްޔިތުންނާ ވެސް ބައްދަލު ކުރައްވާނެ. އަދި ފީވަކަށް ސަރުކާރުން މި ގެންގުޅުއްވާ ތަޞައްވުރު، ސަރުކާރުން ފީވަކުގަ ކުރިއަށް ގެންދަން ބޭނުންވާ މަޝްރޫޢުތަކާ ގުޅޭ މަޢުލޫމާތު އެ ބައްދަލު ކުރެއްވުމުގަ މި ރައްޔިތުންނާ ހިއްސާ ކުރައްވާނެ. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ޖުމްލަ 14 ރަށަކަށް ވަޑައިގެންނެވުމަށް ހަމަޖެހިފަ މިވަނީ. އެއީ ޝަވިޔަނި އަތޮޅުގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއް. އެއީ ކަނޑިތީމާ، ނޫމަރާޔާ، ގޮއިދޫއާ، ފޭދޫއާ، ފީވަކާ، ބިލެއްފައްސާ، ފޯކައިދޫއާ، މިލަންދޫއާ، ނަރުދޫއާ، މަރޮއްޓާ، ޅައިމަގާ، ފުނަދޫއާ، ކޮމަންޑޫ އަދި މާއުނގޫދޫކަން ފާހަގަކޮށްލެވޭ. މި ހުރިހާ ރަށަކަށްވެސް ވަޑައިގެން އެ ރަށްރަށުގެ ރައްޔިތުންނާ ރައީސް ބައްދަލު ކުރައްވާނެ. އަދި އޭގެ އިތުރުން ހަމަ ކައުންސިލްތައް މެދުވެރިކޮށް، ރަށުގެ ރައްޔިތުން ރަށުގެ ތަރައްގީއަށް ދެކޭ ގޮތާ އަދި ރަށުގެ ކައުންސިލުން ރަށުގެ ތަރައްގީގަ މި ބޭނުންވާ ކަންތައްތައް އެމަނިކުފާނު ބައްލަވާލައްވާނެ. އެގޮތުން ހަމަ މި ފާއިތުވެދިޔަ ދުވަސްތަކުގަވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ މިގޮތަށް ބައެއް މަޝްވަރާތައް ކުރިއަށް ގެންދިއުމަށް ފަހުގަ ސަރުކާރުން ތަފާތު އެކި މަޝްރޫޢުތައް އެކި ކުންފުނިތަކާ އެރަށުގަ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާ މަޝްރޫޢުތައް ކުންފުނިތަކާ ހަވާލު ކުރެއްވިތަން. މިއަދު ފޭދޫގަ ބޭއްވި ޖަލްސާގަވެސް އެމަނިކުފާނު ވަނީ ސަރުކާރުން މިވަނީ ބައެއް މަޝްރޫޢުތައް މި އެކި ކުންފުނިތަކާ ހަވާލުކޮށްފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ކުރިއަށް މިއޮތީ ފީވަކުގަ އަލަށް އިމާރާތްކުރާ ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރާ އަދި ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. އަޅުގަނޑުމެން މި ދެ ރަސްމިއްޔާތުވެސް ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދޭނަން. މިހާ ހިސާބުން މި ރަސްމިއްޔާތަކާ ގުޅޭ އިތުރު މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ ވަފީގާ ހަވާލުކޮށްލާނަން. އަދި ރަށްރަށުގެ ކުޅިވަރުގެ ދާއިރާއަށް ތަރައްގީ ގެނައުމަށްޓަކާ މުހިއްމު މަސައްކަތްތަކެއް ކުރަމުން އަންނައިރުގަ މި އަންނަނީ ރަށްރަށުގަ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުތައް ތަރައްގީ ކުރުމުގެ މަސައްކަތް ކުރަމުން. މިގޮތުން ޝަވިޔަނި ފީވަކުގަ ވެސް ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރު ތަރައްގީ ކުރުމަށް ނިންމާފަ އެބަވޭ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރު ބިނާކުރުމަށްޓަކާ، ތަރައްގީ ކުރުމަށްޓަކާ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ފެށޭނެ. ފެށުމާއެކީގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް އެ ކަވަރޭޖް ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަން. ކުޅިވަރުގެ ދާއިރާއިން ފުޓްސަލް ދަނޑުތައް ތަރައްގީ ކުރުމާ، ފުޓްބޯޅަ ދަނޑުތައް ތަރައްގީ ކުރުން ފަދަ މަޝްރޫއުތައް އެބަ ކުރިއަށް ގެންދޭ. މިހާ ހިސާބުން އަޅުމެން މި ރަސްމިއްޔާތު ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. صدق الله العظيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين. މި ޚާއްޞަ ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، އަދި ފީވަކުގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މި ރަސްމިއްޔާތަކީ ޝަވިޔަނި ފީވަކުގަ އަލަށް އިމާރާތްކުރެވޭ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ އެޅުމުގެ އުފާވެރި ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތަށް ހުރިހާ ބޭފުޅުންނަސް މަރުޙަބާ ދަންނަވަން. ފީވަކުގެ ކުދިބޮޑު އެންމެންގެ އުއްމީދުތަކާ ގުޅިފައިވާ މި ސެންޓަރުގެ ބިންގާ އަޅުވާ ދެއްވާނީ މިނިސްޓަރ އޮފް ސްޕޯޓްސް، ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ޢަބްދުﷲ ރާފިޢު، އަދި އަރިހުގަ ބައިވެރިވެވަޑައިގަންނަވާނީ ރައްޔިތުން މަޖިލީހުގެ މިލަންދޫ ދާއިރާގެ ޢިއްޒަތްތެރި މަޖިލިސް މެމްބަރު ޙަސަން މުފީދު، އަދި ފީވަކު ކައުންސިލްގެ ރައީސް، އަދި ފެނަކަ އެމްޑީ. ޝުކުރިއްޔާ ވަޒީރު. އާދެ، މިހާ ހިސާބުން މި އުފާވެރި ޙަފްލާ ނިމުނީ. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް އުފާވެރި އަމާން ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ރަށްރަށުގަ ފުލުހުންގެ މަރުކަޒުތައް ތަރައްގީ ކުރުމަށްޓަކާ ކުރަމުން އަންނަ މަސައްކަތުގެ ދަށުން ޝަވިޔަނި ފީވަކުގަ ވެސް ފުލުހުންގެ މަރުކަޒު ތަރައްގީ ކުރުމަށް ހަމަޖެހިފަ އެބަވޭ. މީގެ ކުޑަވަގުތުކޮޅެއްގެ ކުރިން މިވަނީ ފީވަކުގަ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރ ތަރައްގީ ކުރުމަށްޓަކާ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ބާއްވާފަ. ދެން ކުރިއަށް މިއޮތީ ޝަވިޔަނި ފީވަކުގަ ތަރައްގީ ކުރާ ފުލުހުންގެ މަރުކަޒު ތަރައްގީ ކުރުމުގެ މަސައްކަތް. ފާހަގަކޮށްލަންޖެހޭ، މި މަރުކަޒު ތަރައްގީ ކުރާއިރުގަ ފުލުހުންގެ މަރުކަޒުގެ އިމާރާތުގެ އިތުރަށް ސެލް ބްލޮކަކާ ވެހިކަލް ޝެޑެއް ވެސް މި ޕްރޮޖެކްޓުގެ ތެރެއިން ކުރިއަށް ދާކަން. ދެން މި މަޝްރޫއުތަކަށް ބަލާލާއިރުގަ އަޅުމެން ފާހަގަކޮށްލެވޭ ހަމަ ރަށްރަށުގަ މި އަންނަނީ އެކި ސަރަހައްދުތަކުގަ ފުލުހުންގެ ޚިދުމަތް ނެތް ރަށްރަށުގަ ފުލުހުންގެ ޚިދުމަތްތައް ގާއިމް ކުރަމުން. މިހާތަނަށް އައިއިރުގަ ގިނަ ރަށްތަކުގަ މިވަނީ ފުލުހުންގެ މަރުކަޒުތައް ތަރައްގީ ކުރުމަށްޓަކާ މި ބިންގާ އަޅާ މި އެ މަސައްކަތްތައް މި އަމަލީ މަސައްކަތް ފަށާފަ. އެއީ ބޭނުމަކީ ހާއްސަ ގޮތެއްގަ ފުލުހުންގެ ޚިދުމަތްތައް މުޅި ރާއްޖެ ފުޅާކުރުން. ސަރުކާރުގެ އަމާޒަކަށް ވެފައިވަނީ ފުލުހުންގެ ޚިދުމަތްތައް ނެތް ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ޚިދުމަތްތައް ގާއިމްކޮށް ނިންމުން. މީގެ ކުރިން އަޅުމެންނަށް ފެންނާނެ ކުދި ރަށްރަށުގަ ހާއްސަ ގޮތެއްގަ ފުލުހުންގެ ޚިދުމަތްތައް ގާއިމްކޮށްފައެއް ނުއެއްވޭ. އަތޮޅުގެ ވެރިކަން ކުރާ ރަށުން ނުވަތަ އަތޮޅުގެ އެހެން ރަށެއްގަ ފުލުހުންގެ މަރުކަޒުތަކުން މި ފޯރުކޮށްދޭ ޚިދުމަތްތައް ނުވަތަ ފުލުހުންގެ ޚިދުމަތް ހޯދާ ކަމުގަ ވަނީނަމަ، މައްސަލައެއް ދިމާވި ކަމުގަ ވީނަމަވެސް، އެއްރަށުން އަނެއް ރަށަށް މި ދަތުރު ކުރަން މި ޖެހެނީ ޚިދުމަތްތައް ދޭން. އެހެން ނަމަވެސް، މިހާރު މި ޚިދުމަތްތައް ގާއިމް ކުރުމާ އެކީގަ އެ ޚިދުމަތްތައް ލިބިގެންދާނެ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މި ރަސްމިއްޔާތަކީ ދިވެހި ސަރުކާރުގެ ފަރާތުން ދިވެހިރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ހިދުމަތް ގާއިމް ކުރުމަށް، ފުލުހުންގެ އަމިއްލަ އިމާރާތްތައް ބިނާކުރުމަށް ކުރަމުންދާ މަސައްކަތުގެ ތެރެއިން ޝަވިޔަނި ފީވަކުގަ ފުލުހުންގެ މަރުކަޒު އިމާރާތްކުރުމުގެ ޢަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެށުމަށްޓަކާ ބާއްވާ ރަސްމިއްޔާތު. މި މަސައްކަތް ރަސްމީކޮށް ފައްޓަވައިދެއްވުމަށް އެދި، މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ ޢަލީ އިޙްސާންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އަރިހުގަ ކަމިޝަނަރ އޮފް ޕޮލިސް، ޝަވިޔަނި ފީވަކު ކައުންސިލްގެ ރައީސް އަދި ރައްޔިތުން މަޖިލީހުގެ މި ދާއިރާގެ މެމްބަރު ބައިވެރިވެވަޑައިގެން ދެއްވުން އެދެން. ޝުކުރިއްޔާ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު މި ނިމުނީ. ހުރިހާ ބޭފުޅުންނަސް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޝަވިޔަނި އަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އެ އަތޮޅުގެ ފީވަކަށް ވަޑައިގެން ފީވަކުގެ މި ބައެއް މަޝްރޫޢުތަކުގެ ފެށުމުގެ ރަސްމިއްޔާތުގައި ބައިވެރިވެވަޑައިގެންނެވި މަންޒަރެއް ގޮތުން، އަލަށް އިމާރާތްކުރެވޭ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ އެޅުއްވުމުގެ ރަސްމިއްޔާތުގަޔާ، ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުއްވުމުގެ ރަސްމިއްޔާތުގައި އެމަނިކުފާނު މިވަނީ ބައިވެރިވެވަޑައިގެންފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅަކީ މި އެމަނިކުފާނު ރައްޔިތުންނާ ގާތުން މަސައްކަތް ކުރެއްވުމަށްޓަކާ ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުމަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅެއްކަން ފާހަގަކޮށްލެވޭ. މި ދަތުރުފުޅުގެ ތެރެއިން ތަފާތު އެކި މަޝްރޫޢުތަކުގެ ފެށުމުގެ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވަމުން ދާއިރުގަ މި ބައެއް މަޝްރޫޢުތަކުގެ ފެށުމުގެ ރަސްމިއްޔާތު ނުވަތަ ޚިދުމަތްތައް ފެށުމުގެ ރަސްމިއްޔާތުގަވެސް އެމަނިކުފާނު ބައިވެރިވެވަޑައިގަންނަވާ. އެގޮތުން ހަމަ މި އެކި ރަށްރަށުގަ މި ކުރިޔަށް ގެންދާ މަޝްރޫޢުތަކުގެ ތެރޭގަ މި ފުލުހުންގެ މަރުކަޒުތައް ގާއިމް ކުރުމާ އަދި މި ބީއެމްއެލްގެ އޭޓީއެމްގެ ޚިދުމަތް ފެށުމާ، މި ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރތައް އެޅުމާ އަދި ތަފާތު އެކި މި ކުޅިވަރުގެ ވަސީލަތްތައް ގާއިމް ކުރުމުގެ މި ރަސްމިއްޔާތުތަކުގަ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގަންނަވާ. އަދި މީގެ އިތުރު ހަމަ ރަށްރަށުގެ މި ކުރިޔަށް ގެންދަން ނިންމާފައިވާ ބައެއް މަޝްރޫޢުތައް އެމަނިކުފާނު ހަމަ ރަށުގެ މި ބާއްވާ ބައްދަލުކުރެއްވުންތަކުގަ ކުންފުނިތަކާ ހަވާލުކުރައްވަމުން ގެންދަވާކަން ވެސް ފާހަގަކޮށްލެވޭ. މީގެ ބޭނުމަކީ ރަށުގެ ތަރައްގީގަ ރައްޔިތުންގެ އެއްބާރުލުން ނުވަތަ ރައްޔިތުންގެ ޚިޔާލު ހިމަނައިގެން ރަށުގެ ތަރައްގީ ކުރިޔަށް ގެންދިޔުން ކަމަށް ރައީސް މިވަނީ ވިދާޅުވެފަ. އެމަނިކުފާނު ބޭނުންފުޅުވަނީ ކޮންމެ ކަމެއްގަވެސް އެ ރަށެއްގެ އެ ކުރިޔަށް ގެންދާ ކޮންމެ ކަމެއްގަވެސް އެ ރަށުގެ ރައްޔިތުން މީގެ ޚިޔާލު ހިމަނުއްވައިގެން އެ ރަށުގެ ރައްޔިތުން އެ ބޭނުންވާ ގޮތަށް މަޝްރޫޢުތައް ކުރިޔަށް ގެންދިޔުން ކަމަށް އެމަނިކުފާނު ވަނީ ވިދާޅުވެފަ. އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ އެންމެ މުހިއްމު އެއް ބޭނުމަކީ ވެސް އެއީ ކަމަށް އެމަނިކުފާނު ވިދާޅުވޭ ގޮތުން، އެމަނިކުފާނު ކައުންސިލާ ބައްދަލު ކުރައްވާއިރުގަ ރަށުގެ ރައްޔިތުން އެ މަޝްރޫޢެއް ކުރިޔަށް ގެންދަން ނުވަތަ ރަށުގަ ކުރިޔަށް ގެންދަން ބޭނުންވާ މަޝްރޫޢެއްގެ މައުލޫމާތު ކަމުގަ ވިޔަސް އެ މައުލޫމާތުތައް އެމަނިކުފާނާ ހިއްސާ ކުރެއްވުމުގެ ފުރުސަތު ލިބިގެން އެބަދޭ. އެއަށްފަހުގަ އެ ކަމަކާ ގުޅޭ ގޮތުން އެ ދާއިރާއެއްގެ ވަޒީރު މެދުވެރިކޮށް އެމަނިކުފާނު މައުލޫމާތުތައް ހިއްސާ ކުރައްވާ. އެއަށްފަހުގަ ހަމަ އެމަނިކުފާނު މި މަޝްރޫއުތަކާ ގުޅޭ އިތުރު މައުލޫމާތުތައް، ސަރުކާރުގެ މި އެކި ފަރާތްތައް މެދުވެރިކޮށް ރައްޔިތުންނާ ވެސް ހިއްސާކުރެއްވުމަށް ވެސް ހަމަ ފާހަގަކޮށްލެވޭ. މިހާ ހިސާބުން މި ފީވަކުގެ ސްކޫލްގެ އާ އިމާރާތުގެ ބިންގާއެޅުމުގެ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދިނުމަށް ވަފީގާ ހަވާލުކޮށްލާނަން. އާދެ، ރަށްރަށުގެ ސްކޫލްތަކަށް ދިމާވެފަ ހުރި ޖާގައިގެ މައްސަލަތައް ހައްލުކުރުމަށްޓަކާ މަސައްކަތްތައް ކުރަމުން އަންނަ އިރުގަ، ކްލާސްރޫމްތައް އިތުރުކުރުމުގެ މަސައްކަތްތައް މިއަންނަނީ ކުރަމުން. އަދި، މި ޖާގައިގެ މައްސަލަ ހައްލުކުރުމުގެ ގޮތުން ޝަވިޔަނި ފީވަކުގަ އާ ސްކޫލް އިމާރާތެއްގެ އަމަލީ މަސައްކަތް ފެށުމަށް ހަމަޖެހިފަ ވަނީ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެ މަސައްކަތުގެ އަމަލީ މަސައްކަތް ފެށިގެން ދާނެ. މި ސްކޫލް އިމާރާތް ތަރައްގީ ކުރުމަށްޓަކާ ހަވާލުކޮށްފަ ވަނީ މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީ، އެމްޓީސީސީއާ ކަން ފާހަގަކޮށްލެވޭ. އަދި، ފީވަކު ސްކޫލަށް މި ދިމާވެފަވާ ޖާގައިގެ މައްސަލަ ހައްލުކުރުމުގެ ގޮތުން އަލަށް މި ތަރައްގީ ކުރާ ސްކޫލާ އެކީގަ މި ރަށުގެ ސްކޫލްގެ މި ޖާގައިގެ މައްސަލަތަކަށް ހައްލު ލިބިގެން ދާނެ. އަދި ފާހަގަކޮށްލަން ޖެހޭ މި ސްކޫލްގެ އިތުރަށް ވެސް ހަމަ މި ސްކޫލްތައް ތަރައްގީ ކުރާއިރުގަ އެންމެ އެކަށީގެންވާ ވަރަށް ޖާގައާ އެކީގަ އަދި މަލްޓިޕާޕަސް ހޯލް ފަދަ، ސައިންސް ލެބާ، ކޮމްޕިއުޓާ ލެބް ފަދަ ލެބްތައް ހިމެނޭހެން މިތަންތަން ތަރައްގީ ކުރަމުން މި އަންނަނީ. މީގެ ކުރިން މި ހިނގާފަ ހުރި މަޝްރޫއުތަކުގަ ވެސް، މި ސަރުކާރުން ކުރިއަށް މި ގެންދަވާ މަޝްރޫއުތަކުގަ މިފަދަ ވަސީލަތްތައް ނެތް ސްކޫލްތަކުގަ އެ ވަސީލަތްތައް ތަރައްގީ ކުރުމުގެ މަސައްކަތްތައް މި އަންނަނީ ކުރަމުން. އަދި މިހާރު ހުއްޓިފަ ހުރި މަޝްރޫއުތަކުގެ މަސައްކަތްތައް ވެސް ކުރިއަށް ގެންދަމުން ދާކަން ފާހަގަކޮށްލެވޭ. އަދި ފާހަގަކޮށްލަންޖެހޭ މިފަދަ ކްލާސްރޫމްތައް ހާއްސަގޮތެއްގަ ގިނަ ދުވަސްވެފަ މި މަސައްކަތް ފަށާ ހުއްޓިފަ ހުރި މިފަދަ ގިނަ މަޝްރޫއުތައް ފެށުމަށްޓަކާ މުހިއްމު މަސައްކަތްތަކެއް ކުރަމުން އަންނަ އިރުގަ މީގެ ތެރޭގަ އެބަހުރި އެއްފަހަރު، ދެފަހަރަށް މި ކޮންޓްރެކްޓާ ހަވާލުކޮށް ނަމަވެސް މަޝްރޫއު ކުރިއަށް ނުގެންގޮސް. އެހެންކަމަށް ވުމާއެކީގަ ސަރުކާރުން މިހާރު މަސައްކަތް ކުރަމުން ދަނީ އިތުރު ކޮންޓްރެކްޓާ ހަވާލުކޮށް މި އަވަހަށް އެ މަސައްކަތްތައް ފެށޭނެ ގޮތަކަށް. އަދި މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިވަނީ ފީވަކު ސްކޫލްގެ އާ އިމާރާތުގެ މަސައްކަތް ފެށުމަށް މި ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތަށް ވަޑައިގެންފަ. އެމަނިކުފާނު މި ސަރަހައްދަށް ވަޑައިގަތުމާއެކީ އަޅުގަނޑުމެން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތު ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަން. އަދި މިހާރު އެމަނިކުފާނު ވަޑައިގަތުމާ އެކީގަ މި ރަސްމިއްޔާތު އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل يا أيها الكافرون. لا أعبد ما تعبدون. ولا أنتم عابدون ما أعبد ولا أنا عابد ما عبدتم ولا أنتم عابدون ما أعبد لكم دينكم ولي دين. صدق الله العظيم. بسم الله الرحمن الرحيم. މި ޚާއްޞަ ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝަވިޔަނި ފީވަކު ސްކޫލުގެ ތިން ފަންގިފިލާގެ އާ އިމާރާތުގެ ޢަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތަށް މަރުޙަބާ. ޝަވިޔަނި ފީވަކު ކިޔަވާ ދަރިވަރުންނާ ބެލެނިވެރިންނާ އަދި މުދައްރިސުންގެ އުއްމީދުތަކާ ގުޅިފައިވާ ފީވަކު ސްކޫލުގެ ތިން ފަންގިފިލާގެ އާ އިމާރާތުގެ ޢަމަލީ މަސައްކަތް ފައްޓަވާ ދެއްވާނީ މިނިސްޓަރ އިސްމާޢީލް ޝަރީފް ޢުމަރު، އާދަމް ޝަރީފް ޢުމަރު. އަރިހުގައި ވަޑައިގަންނަވާނީ މިލަންދޫ ދާއިރާގެ ޢިއްޒަތްތެރި މަޖިލިސް މެމްބަރު ޙަސަން މުފީދު، އަދި ފީވަކު ކައުންސިލް ރައީސް ޢަލީ ރަޝީދު ޙަސަން، އަދި އެމްޓީސީސީގެ އެމްޑީ، ޑީސީޕީ ރިޓަޔަރޑް އަޙްމަދު ސައުދީ. ޝުކުރިއްޔާ ވަޒީރު. އާދެ، މިހާ ހިސާބުން މި ޙަފްލާ ނިމުނީ. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ޝަވިޔަނި ފީވަކު ސްކޫލްގެ އާ ސްކޫލް އިމާރާތް ތަރައްޤީ ކުރުމުގެ ޢަމަލީ މަސައްކަތް ފެށި ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާފަ ވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މި ރަސްމިއްޔާތުގަ މި މަސައްކަތް ފައްޓަވާދެއްވާ މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ޝަވިޔަނި އަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ފީވަކުގެ ސްކޫލްގެ އާ އިމާރާތުގެ ބިންގާ އެޅުއްވި ރަސްމިއްޔާތު. މި މަޝްރޫޢު ސަރުކާރުން ހަވާލުކޮށްފަ މި ވަނީ އެމްޓީސީސީއާ. މި މަޝްރޫޢުގެ ދަށުން ހަމަ މި އެ ރަށުގަ ސްކޫލްގެ އާ އިމާރާތް މި އެޅުމަށް މި ވަނީ ހަމަޖެހިފަ. ތައުލީމީ ދާއިރާއިން ތަފާތު އެކި މަޝްރޫޢުތައް ކުރިއަށް ގެންދިއުމަކީ ވެސް މި ސަރުކާރުގެ މުހިއްމު ސިޔާސަތެއްކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން ރާއްޖޭގެ އެކި ރަށްރަށުގަ ތައުލީމީ ދާއިރާ އިތުރަށް ހަރުދަނާ ކުރެއްވުމަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް މިހާރުވެސް ކުރެވެމުންދާކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން އަންނަ އަހަރުން ފެށިގެން މި ދިރާސީ އާ އަހަރު ފެށޭ ތާރީހު ވެސް ބަދަލު ކުރެއްވުމުގެ މަސައްކަތް މިހާރު މިވަނީ ނިމިފަ. އަދި އަންނަ އަހަރުން ފެށިގެން މި ބަދަލާ އެއްގޮތަށް މަސައްކަތްތައް ކުރެވިގެން ދާނެ ކަމަށް ފާހަގަކޮށްލެވޭ. މީގެ އިތުރުން ހަމަ މިހާރު ކުރިއަށް ގެންދާ ބައެއް މަޝްރޫޢުތަކުގެ މަސައްކަތްތައް ވެސް ނިންމާ، ދިރާސީ އާ އަހަރުގެ ކިޔެވުން ފެށެން ވާއިރަށް އެ މަޝްރޫޢުތައް މި ނިންމާ އެ ތަންތަން ބޭނުން ކުރެވޭ ވަރު ވެގެން ދާނެ ކަމަށް ސަރުކާރުން ފާހަގަކުރައްވާ. ރައީސުލްޖުމްހޫރިއްޔާ ކުރައްވަމުން ގެންދަވާ މި ދަތުރުފުޅުގެ ތެރެއިން ދެން ކުރިއަށް އޮތީ މި ފީވަކުގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްޤީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ ބައްދަލުކުރެއްވުން އަދި މުއައްސަސާތަކުގެ އިސްވެރިންނާ ބައްދަލުކުރެއްވުން. އެއަށްފަހުގަ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް ޚާއްޞަ ޖަލްސާއެއް ބާއްވާނެ. އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި ޖަލްސާ ވަގުތުން ގެނެސްދޭނަން. އަދި އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ އެންމެ ފަހުގެ މައުލޫމާތުތައް މި ކަވަރޭޖް މެދުވެރިކޮށް އަދި އަޅުގަނޑުމެންގެ ޚަބަރު ގަޑިތަކަށް މި ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދެމުން ދާނަން. މިވަގުތަށް ކަވަރޭޖް މެދުކަނޑާލާފަ ވަކިވެލާނަން.